ఒంగోలు రాజపానగల్లో తుపాకీ పేలుడు కలకలం రేగింది. యూబీఐ కరెన్సీ టెస్సీ సెంటర్లో ఎస్పీఎఫ్ గార్డ్ వెంకటేశ్వర్లు గన్ పేలింది. ఈ ఘటనలో గార్డ్ వెంకటేశ్వర్లు తలలోకి బుల్లెట్ దూసుకెళ్లడంతో ఆయన అక్కడికక్కడే మృతి చెందారు. అయితే ఇది ఆత్మహత్య లేక గన్ మిస్ఫైర్ అయిందా అనే కోణంలో పోలీసులు విచారణ చేస్తున్నారు. మీడియం ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి వెంకట్రావు అందిస్తారు. వెంకట్రావు, పోలీసులు ఏమంటున్నారు? వెంకట్రావు, మిస్ఫైర్ అయిందా ఆత్మహత్యగా తేల్చారా? సుమిత్ర, ఈ ఘటన వరకు అయితే ప్రస్తుతం పోలీసులు స్పందించలేదు. ప్రస్తుతం అయితే విచారణ జరుపుతున్నారు. ఒంగోలు రాజాపానకల్ రోడ్ లో ఉన్న యూనియన్ బ్యాంక్ కరెన్సీ టెస్సీ సెంటర్ లో మధ్యాహ్నం 2 గంటలకు ఈ ఎస్పీఎఫ్ గార్డు వెంకటేశ్వర్లు డ్యూటీకి వచ్చాడు. వెంకటేశ్వర్లు డ్యూటీకి వచ్చిన అరగంటలోనే బుల్లెట్ తోటి అతని గన్ను ఫైర్ అయినట్టుగా చెప్తున్నారు. అయితే మిస్ఫైర్ అయిందా లేకపోతే ఏదన్నా ఇతర కారణాలతోటి వెంకటేశ్వర్లు ఆత్మహత్యకు పాల్పడ్డాడు అన్న కోణంలో ప్రస్తుతం అయితే పోలీసులు విచారణ జరుపుతున్నారు. లోపలికి కూడా ఎవరిని రానివ్వటం లేదు. ప్రస్తుతం క్లూస్ టీమ్ సాయంతో అక్కడ ఉన్న వేలిముద్రలన్నింటినీ కూడా సేకరిస్తున్నారు. గన్ మీద ఉన్న వేలిముద్రలు వెంకటేశ్వర్లకు సంబంధించినవేనా లేకపోతే ఇతరులు ఏమన్నా ఉన్నాయా అన్న కోణంలోనే ప్రస్తుతం అయితే పోలీసులు విచారణ జరుపుతున్నారు. ప్రధానంగా చూస్తే మధ్యాహ్నం 2 గంటలకు డ్యూటీకి వచ్చిన తర్వాత అరగంటలోనే వెంకటేశ్వర్లు గన్ను ఫైర్ కావడం, తలకు తీవ్రమైన గాయం కావడంతో వెంకటేశ్వర్లు అక్కడికక్కడే మరణించారు. ఈ ఘటన మీద అయితే ప్రస్తుతం పోలీసులు విచారణ జరుపుతున్నారు. సుమిత్ర, వెంకటేశ్వర్లు